যাং। এরপরে আমার শাড়িখান দেখি এসো। ওই বান্ধবী, তুই মেলা বাইতে কেমন শাড়ি আনছো তে? ওই যে চুটকানির বাবা মোক ওই যে লাল পাই শাড়ি কিন দিছে। ও, মুইও না এখান আনছু। মোর খান বেনারসি। ও, মোর খান লাল পাই। ওই পেটপেড়ার মা কেমন শাড়ি আনছে? হেলা বা, চুলবুলির মাও এতে আছি। তুই শাড়ি আনিস নাই? শাড়ি দেখিবার আছিল, দেখিব শাড়ি। দেখ, এরা ইখান আনছুং রে, মুই 1000 টাকা দিয়া। এরা দেখ। দেখ, কেমন দেখিস তে? শাড়িখান মোর। এলা বা, শাড়িখান তো মুই বাম্পার আনছি। মোক তো কি সুন্দর মানাইছে, কোয়া যাবে না। তাও কোয়া হবে ওখান দিয়ে। ওই দি, কি করিস হে? আসং এমনে। বস হে, বস। শুন, মুই না এখান কাপড় আনছু। পূজাত কেমন যে হয়, দেখিবার পিন্দিলে, কাই জানি বল। ওই দেখা, আমার চকুর পসিন ভাল, মুই কাপড় আছিনং ভাল। ও, তাহলে দেখেক, ন দেখাং। ওই দেহেক হে, দেহেক। কেমন দেখিস আয়, নানকার বাবা আনি দিছে। লা বা, ইখান না একে বাম্পার। একে বাংলাদেশের মডার্ন শাড়ি। ইস, কি বাম্পার রে, শাড়িখান তোর, ভাল লাগিল। আছে ভালে দি, মানাবে তোক ভালে। মানাবে? হ্যাঁ। ওই নাটকার বাপ দিছে আনিয়া। নাটকার বাপ কয়, এইবার এগুলো দেখে নে পিন্দেক। ভালে আছে বা কাপড়খান। ওই দি, পেরপেরার মার কাপড়খান দেখি গেছুন না? কি তোর কাপড়খানের কথা যে যে কইছে না, একে দেখিলে কথা কি কব? কি করে? ওই পেরপেরার মা হরিণ। ও মোর কাপড়খানের কথা কইছে, সবাই কয় ভাল, ওই পেরপেরার মা কয় বিয়া। যা হেদি তুই বই এলা। যা হে যা, ওই পেরপেরার মা শাড়িখান দেখি এসে আরকবার যা। ওই দি, কি শাক রাঁধছো রে? মুই এলাং ভাতে রান্ধুং নাই রে, ভাত এলাং হাটে ঘুরি আসি নাই, বস, বস। তুই তো আরো হইছ একটা বেটি ছেওয়া বা, ভাতার গেছে কামাই, টিকা উল্টি নিন যাই, ভাতও রান্ধা নাই, শাকও রান্ধা নাই। বইসো আঙ্কা। কাপড়খান দেখাও খানি হে, তো দেখো। এবার কাপড় আনং না, এবার জামা আনছং রে, জামা কইছে, ভাতারটা কইছে, জামা আনি রে, জামাখান দেখ। জামাখান তো ভালেই আছে। রো, আজি ইমাক ঝগড়া নাগে দেন, তিনজনেরে। শাড়ি তো ভাল, এ জামাখান ভাল, রো, দিন ঝগড়া নাগিয়া। ওই যে আছে না, নাটকা লাগ মা। ওই না, এমন বিয়া বিয়া কইছে তোমার কাপড় গিলার কথা, এ কি আর কোন হি দি। এ কি কয় চুলি না, কি শুনি মুখি নাচছে বিয়া। কি কইছে না? মুই এবে জামাই। ওই দি, মুই না উমাক না ঝগড়া লাগিয়ে দিছু। ওই পেরপেরার মাও হে, পেরপেরার মাও, তুই মোর কথা বেলে এনকে কি কছিস? হ্যাঁ? মুই মোর কাপড়খান বেলে বেয়া, মোর কাপড়খান বেলে বেয়া, তোর কাপড়খান বেলে ভাল। ও মোর নাতি হে, তুই বেটি ছোয়াটা। হ্যাঁ? কোন বেলা তোকে কথা কলুং রে? মুই তো কাকো কিছু কং নাই রে। তুই আর না কস মোর কথা, তুই যে নাতি তো চিনু। গার মা, হেমচি হেমচি কছিস নে, মুই জামা আনছং দেখিয়া। এগুলো কি হবা হচ্ছে রে? তুই মোর নামে বিয়া বিয়া কথা কছিস নে, মুই জামা আনছং দেখিয়ে, হ্যাঁ? তুই মোর নামে বেলে এনকে কি কথা পেরপেরার মাও? মোর কাপড়খান বেলে বেয়া। হ্যাঁ? মুই আর কোন বেলা কথা কলু, মুই তো কং নাই রে কথাটা। কি করে? ঝগড়া লাগছে, ভালোই হয়েছে। মুই গান তুলে দিয়ে আর নাচং। Y una vez más, se viene el pasito. ও, মোর ভাতার জামা দিছে দেখি তোর গাত বাজছে, থালানি বাজছে না? তো থালানি বাজছে, কি হয়েছে রে? মোর ভাতার কাপড় দিছে দেখিয়ে। আর মোর নাটার বাপ, তোর জ্বালানি হচ্ছে না, তোর জ্বালানি হচ্ছে না। Washing powder Nirma. থামো, থামো, তেলটির মা, ওই যে ঝগড়া লাগিয়ে দিছে। ওই, চলো যাই, ওই না, তেলটির মাও না, ঝগড়া নাগে দিছে, চলো যাই। এই যে ইচ্ছে না, সেই ঝগড়া নাগে দিছে। ঠাকু ঠাকু কইয়ে, এটা না, Movete, Martita, movete, Martita. No, আমার ঝগড়া নাগে দিয়া, তুই না কোন। কি করে?